감사합니다. 네, 501 in Japan, 오사카. 어느덧 끝을 향해 달려가고 있어요. 그죠? 네. 벌써 오늘 이렇게 시간이 됐네. 시간이 없네. 시간이 그래. はい、ですね、501 in Japan 大阪ツアーですね。もう今日が最終日ということで、もう終わりの時間が近づいてきました。 네, 오늘 여러분들 시간이 유독 빠른 것 같죠? で、とりわけ本当に今日は時間が経つのが早いですよね。 네. 진짜 오늘 왜 이렇게 빠른지 모르겠는데 なんでこんなに早いのかわかりませんが、 아까 저희 이제 뒤에서 막 이제 옷도 갈아입고 잠깐 나갔다 들어올 때 형이 오늘 시간이 너무 빠른 것 같아. 그 이유가 진짜 너무 재밌기 때문에 그러지 않을까 생각이 듭니다. さっきですね、後ろの方で着替えをしたりしてる時に、今日は本当に時間が経つのが早いねというふうにおっしゃってたんですけれども、ヒョンジン兄さんが。でも僕が思うには本当に楽しくって時間が経つのが早いんじゃないかなと思っています。 皆さんのおかげです。ありがとうございます. 영생 씨. 네. 처음 MC 영생상 오네가시마스. 네, 오늘 진짜 오늘따라 유난히 저도 되게 시간이 빨리 간다고 느끼고 있었는데 네, 현중이도 똑같은 생각이었다고 하니까 오늘 진짜 그만큼 재밌고 신나는 것 같아요. はい、ですね、今日は本当に時間が経つのがとりわけ早いなというふうに僕も感じていました。で、先ほどヒョンジン兄さんが同じだというふうな考えをおっしゃってたので、本当に今日は楽しくて、そして面白い時間だったと思います。 2층에 계신 팬 여러분들도 여기서 여러분들이 흔들고 계신 팬라이트를 통해서 여러분들 얼굴 형태가 다 보이니까요. 너무 멀다고 서운해하지 마시고 한 분 한 분 얼굴 다 보여요. はい、またですね、2階のファンの方ですが、ペンライトを振っていますので、遠いなと思って見えないかと思っているかもしれませんが、顔お一人一人ちゃんと見えてますからね。 여러분들의 눈 2개, 코 하나, 입 하나 다 보이니까요. で、皆さんの目が2つ、鼻が1つ、口が1つ、それはちゃんと見えてますよ。 네, 그리고 웃어주시면 여러분들 환한 치아도 한번 보여주셨으면 좋겠습니다. はい、また笑ってくだされば皆さんの綺麗な歯肉ですね、もう見えますので笑っていただければなと思います。 네, 그렇게 웃어주세요. 그래야지 팬라이트에 비친 여러분들의 이가 초록색으로 보이니까요. はい、そうやって笑ってくだされば皆さんの歯がですね、ペンライトの紫色に光りますので、ぜひ笑ってください。 네. 네. 오네가시마스. 네, 그리고 3월 네, 그냥 우리 20주년 이야기 마무리 좀 할게요. 이렇게 20주년을 준비하면서 일본에서 이렇게 오사카에서 일본 팬분들 이렇게 마지막으로 일본에서 인사를 드리는데요. 뭔가 열심히 준비한다고 준비했는데 잘 준비한 것 같다고 생각해요. 夏ですね、この20周年についてのお話をしたいと思います。で、今回大阪で公演をしたんですけども、ファンの皆さんのために日本のファンの皆さんのために準備をしてきて、今日がラストになるんですけども、ラストのご挨拶として今回なんですが、準備をする間一生懸命準備をしたんですけども、それがとってもうまくいったと思っています。 네, 세월이 많이 지났어요. 그 사이에 우리는 군대도 갔다 오고 네, 여러분들이랑 또 만날 수 있다는 거에 대한 기약을 해도 되겠죠? で、本当に月日がもう長く流れましたね。で、その間に僕たちは軍隊にも行きましたし、また皆さんにお会いできる、そういうお約束をしてもいいですよね。 그래서 15년 동안 이 그룹 잊지 않고 이렇게 많이들 모여주셔서 진심으로 리더로서 감사드린다는 말씀 드리고 싶습니다. で、またですね、15年もの間グループ活動をしている間も忘れずに、今まで待ってくださって、このように今日という日に集まってくださって、リーダーとして心から感謝しております。 기영 씨는 어때요? 소감이 이렇게 팬분들, 일본 팬분들, 그리고 오사카 팬분들 이렇게 오래 기다려주셨는데 할 말 없어요? キジョンさん、このように今日の日のために大阪のファンの方、日本のファンの方が集まってくださったんですけども、感想はいかがですか？ 진짜 오늘 유난히 시간이 빠르게 느껴지는 이유 중에 또 하나는 오늘을 빠르게 마치고 싶지 않아서 또 그런 것 같아요.
あとですね、本当に今日はもうとにかく時間が経つのが早いなと感じた理由の一つというのは、今日という日を早く終わらせたくないという気持ちが多かったからだと思います。 네, 어제 그리고 오늘 저희 멤버들 3명이서 이렇게 바라보는 여러분들의 이 모습은 진짜 앞으로 살아가면서 평생 잊지 못할 또 한 추억의 페이지인 것 같고요. またですね、昨日に続きまして今日もですね、この3人のメンバーがステージから皆さんの姿を見るこの光景というのは、僕の一生にとって忘れられない記憶、人生の1ページになると思います。 네, 현중이 형 말처럼 저희는 또 만날 날을 기약하며 오늘 마지막까지 즐겁게 달렸으면 좋겠습니다. またヒョンジュ兄さんが先ほどお約束したように、またお会いできることを信じて、また最後まで突っ走って走って駆け抜けたいと思います。 皆さん今まで本当にありがとうございました。 오사카에서 이렇게 오랜만에 어제 오늘 이렇게 콘서트를 했는데 다시 한번 되게 오사카의 이 열정을 느끼게 된 것 같아요. 소중한 또 추억을 만들어 주셔서 정말 감사드립니다. 大阪公演で昨日、そして今日に続きまして2日間大阪でですね、情熱的なファンの方の情熱を感じることができました。で、僕にとってとても貴重で、そして大切な記憶として残ると思います。 네. 그리고 또 3월 7일, 8일에 또 서울에서 또 앵콜 공연이 있으니까 그래도 3월이면은 좀 많이 따뜻해져요. 그러니까 시간 되시면 또 같이 함께 서울 오셔서 함께 소중한 시간 또 만들었으면 좋겠습니다. 감사합니다. はい、またですね、3月7日、8日ではソウルでアンコールコンサートもございます。ですから3月はとても暖かいので、もし時間のある方がいらっしゃれば一緒にソウルでとても貴重な時間と思い出を作れればと思っております。ありがとうございます。 이 두 멤버가 그렇게 어떤 이 무대나 그런 거는 많이 의견을 제시하는데, 또 팬 여러분들과 함께 뭔가를 하고 싶다는 이야기는 또 처음이었던 것 같아요. 팬 여러분들이랑 뭐가 됐든 잘 서울에 돌아가서 기획을 해보고 가능성 야무를 보고 여러분들과 함께 20주년을 같이 편한 자리에서 마주할 수 있는 시간 만들어 볼 테니까 기대 많이 해주시고요. 그리고 마지막으로 꼭 드릴 말이 있습니다. はい、まずですね、2人のメンバーがステージで、お話をしてたと思うんですけども、このような意見、いわゆるファンの皆様と何かをしたいというお話の提案があったのは本当に初めて聞きました。で、ファンの皆さんにとってどういう形になるか分かりませんが、企画をしてその可能性なんかを考えていきたいと思いますし、また20周年を迎えることにあたって、何かできないか、そういう時間を作ることができないかということを皆さんも期待していてください。そして最後に皆さんにお伝えしたいことがあります。 15년을 기다려주신, 이 순간을 위해 15년을 기다려주신 이 자리에 계신 팬 여러분들에게는 다시는 그런 오랜 기다림을 기약하지 않게끔 약속을 드리고요. またですね、この15年間皆さんは本当に待ち続けた瞬間だったと思います。で、このようにですね、皆さんが長い間待たせることがないようにお約束したいと思います。 그리고 여러분들의 마음속에 5원의 그리움이라는 바람이 불어서 여러분들의 마음에 닿기 전에 저희가 스스로 먼저 좋은 앨범과 좋은 팀으로 또 여러분들 앞에 빨리 설 수 있는 날을 만들겠습니다. また501として皆さんが早く会いたいな、恋しいなと思う風が心に吹く前にですね、早くアルバムをリリースして、また皆さんに素晴らしい姿を見せられるように、チームとして皆さんに早く会えるように努力していきたいと思います。 자, 501의 여러분들 오늘 콘서트 마지막 곡입니다.
501の今日のコンサートの最後の曲です。 자, 우리의 20주년을 이 한 곡에 다 담아보죠. この20周年、僕たちの20周年をこの曲に込めたいと思います。 자, 러브야 들려드릴게요.